야 이제 막 좋은데 왜 그러냐? 좋기도 좋겠다. 야구 동영상을 보고 있던 남편. 남의 즐거워? 취미생활 갖고 왜 그래 진짜. 문화생활 하는 거야. 공부한다고. 그래 문 닫고 공부해. 야, 네 맘대로 해라. 야, 이거 왔잖아. 그때 남편의 같은 직장 동료가 찾아왔고 밖에 김쌤이 왔다. 비밀 결혼이라 들키면 안 됐는데 선생! 문이 열렸네. 집이 너무 아기자기하다. 여자만 있으면 그냥 살아도 되겠네. 아 근데 선생님 여기 어쩐 일로 오셨어요? 박 선생 밀린 빨래라도 내가 해주려고 왔지. 뭐요? 그건 뭐야? 청소기 자동. 어머, 지가 진짜 혼자 막 다니면서 청소도 하고 되게 신기해. 약간 맛이간 로봇 청소기가 커튼 쪽으로 가더니 결국 밖으로 도망치는데 누구예요? 동생인데 좀 미쳐가지고. 제대로 미쳤다. 그걸 또 믿네요.